비가 내렸다. 초원 종다리의 발걸음처럼 가만가만 내리는 비였다. 가느다란 빗줄기에 풀숲은 조용히 젖어들었다. 해가 뜬 지 오래지만 초원으로 내려앉을 듬묵직한 먹구름에 하늘이 어둑했다. 그래도 비에 젖은 풀숲은 푸른빛으로 말갛게 눈부셨다. 붉게 젖은 인간의 길이 얼룩말 무늬처럼 뚜렷한 선을 그리며 풀숲을 가로질렀다. 길가의 우묵한 자리에는 더러물이 고여 있었다. 토독톡톡 토도독. 빗방울 소리는 비밀을 속삭이듯 나직했다. 사자의 포효도, 얼룩말의 노래도, 새들이 날개 치는 소리도 없었다. 가만한 비가 온 초원을 잠재운 듯했다. 새들은 진작나무의 품으로 몸을 피했다. 몽구스나 홍맷돼지처럼 굴에 사는 동물들도 비 피할 곳이 있었다. 하지만 오래 못 가 나뭇잎 사이로 빗물이 흘러내렸다. 굴 속으로 스며들었다. 우기를 지낸 초원은 물을 흠뻑 머금고 있었다. 떠도는 동물이야 잠시 비를 피할 곳조차 마땅치 않았다. 맑은 날에 여행자는 자유롭지만 비가 내리면 자유는 고달픈 일이 된다. 묘와 얼룩말들은 풀밭에서 고스란히 비를 맞았다. 이따금 꼬리를 휘휘 저어보지만 채채팔이라면 모를까. 비를 조칠 도리는 없었다. 눈치 빠르게 나무 아래로 몸을 피하면 비를 덜 맞는 대신 무리의 다른 동물들에게 미안해졌다. 비를 맞고 몸이 무거워질 것이냐, 비를 피하고 마음이 무거워질 것이냐. 무리 지은 동물들에게는 비가 오는 날마다 찾아오는 고민이다. 사자들이라고 사정이 다르지 않았다. 더구나 사자는 유난히 몸이 젖는 걸 싫어한다. 따지고 보면 비 덕분에 좋은 점도 있다. 일단 더위가 좀 가시고 채채파리도 극성을 떨지 못한다. 그래도 사자들은 비가 싫었다. 무조건 싫었다. 비다 비다. 날마다 하마들의 노래가 검은 땅에 울려 퍼졌다. 지난 우기 동안 우묵한 땅에 빗물이 고여 있더니 그게 제법 웅덩이가 됐다. 하마들까지 찾아와 있었다. 말라이카의 놀란 소리가 젖은 풀숲에 메아리쳤다. 꾸벅꾸빅 졸던 잠보가 벌떡 일어나 냅다 포효를 했다. 후어허헝, 후어허허잉. 한바탕 야단이 났다. 비를 믿고 나른하게 졸던 동물들이 놀란 소리로 울어대며 펄쩍펄쩍 뛰어다녔다. 말라이카 언니, 제발 그만 좀 해. 마이사는 무슨 일인지 돌아보지도 않고 엎드린 채 투덜거렸다. 안 봐도 뻔했다. 아기들 때문이겠지. 아기들 머리 위로 나뭇잎이 떨어지기라도 했나. 어쩌면 먼지가 떨어진 건지도 몰랐다. 그 비슷한 일이었다. 심심한 아기 사자들이 바위 밖으로 살짝 고개를 내민 것이다. 마침 바람이 불어와 아기 사자들에게 빗방울이 튄 것이다. 두 마리의 아기 암사자 콴자와 에우페, 그리고 완인이 무리의 첫 번째 아기 수사지는 태어나기도 전에 이름이 정해져 있었다. 완인이 무리가 지금도 그리워하는 이름, 아산테였다. 아산테, 우리 아기 아산테, 괜찮니? 괜찮아. 엄마가 보이니? 잘 보이니? 나는 말라이카 엄마야. 나를 알아보겠니? 말라이키는 걱정이 되어 어쩔 줄을 몰랐다. 아기 아산테의 눈에 빗방울이 하나 들어갔기 때문이었다. 어쩌면 두 방울 혹은 세 방울. 그러는 말라이카를 이해하지 못하는 건 마이샤만이 아니었다. 아기 아산테도 말라이카 엄마의 말을 못 들은 척 완인이 엄마 품에 얼굴을 묻었다. 요란하게 걱정하는 소리에 야단 맞는 기분이 든 것이다. 완인이 엄마. 완인이가 아기 아산테의 뺨을 부드럽게 핥아주었다. 그 모습에 말라이카는 더 야단이 났다. 이를 어째. 애가 대답을 못하네. 귀에도 빗물이 들어갔나. 귀에 탈이 생겼나. 말라이카야, 진정해. 비 좀 맞았다고 탈이 나지는 않아. 더구나 네가 그런 야단을 할 입장은 아니지 않니. 어렸을 때 너 비만 오면 아기 하마처럼 빗속을 뛰어다녔잖아. 완인이가 놀리듯 말해도 말라이카는 그저 걱정이었다. 쉬잇. 아기들 듣는 데서 그런 위험한 말을 하면 어떡해. 빗속을 뛰어다니다니. 그래, 완인이야. 그런 소리는 마. 위험하진 않지만 듣기만 해도 싫다. 빗속이라니. 바라바라가 머리를 절레절레 흔들었다. 그 바람에 갈기에 붙어 있던 빗방울들이 사방으로 흩날렸다. 히압. 환자가 빗방울을 사냥하겠다는 득발이 두루로 뛰쳐나갔다. 아니니 무리의 아기들 중 처음 태어난 사자관자는 초원 제1의 장난꾸러기가 될 게 분명했다. 또 다른 암사자 에우페도 두 앞발을 휘저으며 환자를 따라 나섰다. 아기 수사자 아산테는 발을 달짝거리면서도 이 엄마 저 엄마 눈치를 살폈다. 아산테야, 괜찮아.
너도 나가봐. 와니니가 말했다. 아기들을 걱정하는 마음이야 말라이카와 한 가지지만 와니니는 아기들에게 장난보다 중요한 건 없다고 생각했다. 와니니 엄마가 최고예요. 아산테도 와니니 품에서 빠져나갔다. 환자와 에우페에게 달려갔다. 가족끼리 다투는 건 그만두라는 듯 태양이 먹구름을 헤치며 모습을 드러냈다. 비가 내린데야 얼마 가지 못하는 때가 되었다. 태양이 나섰으니 이제 풀숲은 빠르게 마를 것이다. 말라이카야, 걱정 마. 우리가 잘 지켜볼게. 그렇게 말한 뒤 바라바라가 목을 곧게 세우고 포효했다. 잠보는 아기들 주변을 천천히 돌며 사방에 대고 으르렁거렸다. 아기들에게 얼씬도 하지 말라는 경고였다. 말라이카도 와니니도 아기들에게서 눈을 떼지 않았다. 초원의 아기들이 많은 때였다. 그건 곧 엄마들의 걱정이 가장 큰 때라는 뜻이다. 사자 엄마들조차 마음을 놓을 수 없었다. 심지어 코끼리 엄마들도 그랬다. 제 아무리 코끼리라도 아기는 사자의 손쉬운 사냥감이다. 아기 사자는 치타에게도 당할 수 있다. 얼룩말의 발길질에 초원으로 돌아갈 수도 있다. 풀숲에 은밀히 숨어있는 뱀들도 큰 위협이다. 검은목 코브라나 삐끔살무사처럼 독을 품은 뱀들은 물론이고 바위구렁이도 위험하긴 마찬가지다. 코끼리나 사자가 그런 형편이니 힘없는 동물들이야 말할 것도 없다. 우기의 먹구름은 엄마들의 한숨이 모여든 것인지도 모른다. 배고프다. 마이샤가 중얼거리며 일어나 앉았다. 그러면 말라이카는 자다가도 반갑게 발톱을 세우며 사냥에 나설 채비를 하고는 했다. 그런데 이제는 달라졌다. 배고프다는 소리에도 말라이카는 아기들에게서 눈을 떼지 못했다. 아기들을 지켜보고 있으면 아무것도 안 들리는 모양이었다. 우기가 시작될 무렵에 말라이카는 내 아기를 낳았다. 그중 관자와 에우페와 아산테는 무사히 무리로 왔지만 두 번째로 태어난 아기는 눈도 뜨지 못한 채 초원으로 돌아가고 말았다. 얼마 전에는 하마터면 예우페를 잃을 뻔했다. 다른 사자들이 사냥을 하는 동안 남아서 아기들을 돌보던 집보가 잠시 한눈을 팔았던 것이다. 그 일로 보는 한동안 말라이카의 미움을 받았고 말라이카는 더욱 걱정 많은 엄마가 됐다. 배고프다고 마이샤가 또 투덜거리자 와니니가 돌아봤다. 그래, 오늘은 제대로 사냥을 하자. 하지만 와니니도 말로만 그럴 뿐이었다. 암사자들이 몸을 사리니 잠보와 바라바라도 입맛만 다시고 있었다. 요즘 들어 늘 이랬다. 오죽하면 마이샤가 수사자들만 데리고 사냥에 나선 적도 있었다. 가끔 나펜데가 함께 사냥할 때도 있지만 별 도움이 안 됐다. 우기를 보내면서 부쩍 자란 나펜데의 위아이들은 먹기도 잘 먹었다. 나펜데 덕분에 큰 사냥감을 잡아봤자 그만큼 나눠줘야 했다. 와니니 무리가 제대로 사냥에 나서야 했다. 마이샤는 다시금 언니들을 재촉했다. 언니들 제발 제대로 사냥을 하자. 묘와 얼룩말들이 떠나기 시작했어. 그 말에도 와니니와 말라이카는 한가한 소리만 했다.